డాక్టర్ గారు స్రవంతి ఇలా అడుగుతున్నారు. మా పాపకి ఇంకా నా పాలే పడుతున్నాను. అయితే నా సమస్య ఏంటంటే పాపకి పాలు పట్టిన తర్వాత పాపకి త్రేంపులు రావడం లేదు. పాలు తాగిన తర్వాత భుజం మీద వేసుకొని కొట్టినా కూడా బిడ్డకి త్రేంపులు రావడం లేదు. పాలు తాగిన తర్వాత పిల్లల్ని వీపు మీద కొడితే త్రేంపులు రావాలని మా పెద్దవాళ్ళు అంటున్నారు. ఇదేమైనా అనారోగ్యపు సమస్య తెలియజేయండి అని అడుగుతున్నారు. స్రవంతి గారు, జనరల్గా ఈ గ్యాస్ సమస్య అనేది చాలా కామన్గా చూస్తూ ఉంటాం పిల్లల్లో. జనరల్గా గ్యాస్ ఎందుకు ఫామ్ అవుతుంది పిల్లలను చూసారంటే, పాలు తాగినప్పుడు పాలతో పాటు చాలా వరకు కూడా గాలి అనేది కూడా మింగుతూ ఉంటారు కాబట్టి అది కడుపులో గ్యాస్ లాగా ఫామ్ అవుతుంది. గ్యాస్ ఎక్కువగా అయినప్పుడు పిల్లలు చాలా ఇబ్బంది పడుతూ ఉంటారు. అంటే ముక్కడం అనేది స్ట్రెయిన్ చేస్తూ ఉంటారు పిల్లలు. పర్టికులర్లీ మోషన్ వెళ్ళే ముందు కూడా బాగా ఇబ్బంది పడుతుంటారు. సో ఇది కామన్గా చూసే దీని సమస్య అని కూడా అన్నాను, కామన్గా చూసే ఒక ఇష్యూ ఇది. సో దీనికి సంబంధించి ఎలా దీనికి పరిష్కారం ఏంటి, నివారణ ఏంటి అని అడిగితే, పాలు ఇచ్చిన తర్వాత మీరు ఎలా చేస్తున్నారో పైకి వేసుకొని భుజం పైన తట్టడం అనేది చేస్తూ ఉండాలి. అది జనరల్గా 20 నిమిషాల నుండి అరగంట వరకు కూడా చేస్తూ ఉండాలి. కొన్నిసార్లు త్రేంపులు రాకుండా కింది నుండి కూడా గ్యాస్ రిలీజ్ అవుతూ ఉంటుంది. అలా జరిగినా కూడా పర్వాలేదు. బేసికల్లీ గ్యాస్ అనేది బాడీ నుండి బయటికి వెళ్ళాలి. ఆ త్రేంపుల రూపంలో కానివ్వండి లేదా కింది నుండి గ్యాస్ రిలీజ్ అయినా కూడా పర్వాలేదు. సో త్రేంపులు వస్తేనే గ్యాస్ అనేది రిలీఫ్ అవుతుంది అనేది అనుకోవడం అనేది తప్పు. సో కింది నుండి గ్యాస్ రిలీజ్ అయినా కూడా పిల్లవాడికి బేసికలీ ఇందులో నుండి రిలీఫ్ వస్తుందా లేదా అనేది బేసిక్ ఐడియా. గ్యాస్ రిలీజ్ అయినా కూడా పిల్లవాడికి ఈక్వల్ అమౌంట్గా రిలీఫ్ దొరుకుతుంది కాబట్టి అలా కూడా చేయవచ్చు.